ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، فوالله ما الفقر أخشى عليكم ولكني أخشى عليكم أن تبسط عليكم الدنيا كما بسطت على من كان قبلكم فتنافسوها كما تنافسوها فتهلككم كما أهلكتهم. ما الفقر أخشى عليكم، ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންގެ މައްޗަށް ބިރުވެތިވާ ކަމަކީ އެއީ، ތިޔަބައިމީހުން ފަގީރުވެދާނެތީކީ ނޫނޭ. ތިޔަބައިމީހުންގެ އިޤްތިޞާދުތައް ދަށަށް ގޮސް އަދި ތިޔަބައިމީހުން ބަނޑަށްޖެހިދާނެ ކަމެއް ނޫނޭ. އެއީއެއް ނޫނޭ ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންގެ މައްޗަށް ބިރުވެތިވާ ކަމަކީ. ولكني أخشى عليكم أن تبسط عليكم الدنيا. އެހެނެއްކަމަކު ތިމަން ކަލޭގެފާނު ބިރުވެތިވަނީ ތިޔަބައިމީހުންނަށް ދުނިޔެ ތަނަވަސްވެގެން ގޮސްދާނެ ކަމަށްޓަކައި، ދުނިޔޭގެ ކަންކަން ފަސޭހަވެ، ދުނިޔޭގެ މުދާތައް ގިނައިން ލިބި، ދުނިޔެވީ ގޮތުން ކުރިއަރާ ގޮސްދާނެ ކަމަށްޓަކައި. އެކަމުގެ ސަބަބުން ކިހިނެއްތޯ ވަނީ؟ أن تبسط عليكم الدنيا كما بسطت على من كان قبلكم. ތިޔަބައިމީހުންގެ ކުރީގެ މީސްތަކުންނަށް ވެސް ދުނިޔެވީ ގޮތުން ކުރިއަރާ ގޮސް، ދުނިޔެވީ ގޮތުން މުދާތައް ގިނަވެ، ތިޔަބައިމީހުންގެ ކުރީގެ މީހުންނަށް ވެސް ފަހިވެގެން ދިޔަ ފަދައިން ތިޔަބައިމީހުންނަށް ވެސް ފަހިވެގެން ގޮސްދާނެ ކަމަށްޓަކައި ތިމަން ކަލޭގެފާނު ބިރުވެތިވަނީ. އެކަމުގެ ސަބަބުން ކިހިނެއްތޯ ވަނީ؟ فتنافسوها كما تنافسوها. އެގޮތަށް ވެއްޖެ ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން ވެސް އެ ދުނިޔެ އެއްކުރުމުގަ، ދުނިޔެވީ ގޮތުން ކުރިއަރާ ގޮސް، ދުނިޔެވީ ގޮތުން މުދާތައް ގިނަކުރުމުގަ އެއްބަޔަކު އަނެއްބަޔަކާ ވާދަކުރާނެ، ތިޔަބައިމީހުންގެ ކުރީގެ މީސްތަކުން ވެސް ވާދަކުރި ފަދައިން. އޭރުން ކިހިނެއްތޯ ދެން ވެގެން ދާނީ؟ فتهلككم كما أهلكتهم. އޭރުން ތިޔަބައިމީހުންގެ ކުރީގެ މީސްތަކުން ވެސް ދުނިޔެ ފަހާ ދުވުމުގަ އެއްބަޔަކު އަނެއްބަޔަކާ ވާދަކުރުމުގެ ސަބަބުން އެބައިމީހުން ހަލާކުވެގެން ދިޔަ ފަދައިން، ތިޔަބައިމީހުން ވެސް އެގޮތުގެ މަތީގަ ހަލާކުވެގެން ގޮސްދާނެ ކަމަށްޓަކައި ތިމަން ކަލޭގެފާނު ބިރުވެތިވަނީ. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އުނގަންނާ ދެއްވާފަ މިވަނީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް. އާދެ، ދުނިޔެއަކީ މީ ކޮންކަހަލަ ތަނެއްކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. ދުނިޔެއަކީ މީ ވަގުތީ ތަނެއްކަން، އަޅުގަނޑުމެން ދުނިޔޭގަ މި ވޭތުކުރާ ޙަޔާތަކީ މީ ވަގުތީ ތަނެއްކަން، އަދި އަޅުގަނޑުމެންގެ ދާއިމީ މަންޒިލް އޮތީ މަރުވުމަށް ފަހުގާކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. އެހެންކަމުން ދުނިޔޭގަ ދިރިހުރުމަށްޓަކާ ބޭނުންވާ މިންވަރު އެއީ އަޅުގަނޑުމެން ހޯދާގަންނަން ޖެހޭ މިންވަރަކީ. އަދި އެއަށްފަހުގަ ދުނިޔެވީ ގޮތުން މުދާތައް ގިނަކުރުމުގަ އެއްބަޔަކު އަނެއްބަޔަކާ ވާދަކޮށް، އެކަމުގެ ސަބަބުން އެއްބަޔަކު އަނެއްބަޔަކާ އަރާރުންވެ ހަނގުރާމަކުރުމަކީ މީ އަޅުގަނޑުމެންނަށް އެއްގޮތަކަށް ވެސް އެކަށީގެންވާނެ ކަމެއް ނޫންކަން، އަދި އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ހަލާކުވެގެން ގޮސްދާނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބިރުވެތިވަޑައިގަންކަން އަޅުގަނޑުމެންނަށް މި ޙަދީޘުން އެނގެންދޭ. އެހެންވެގެން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ސަލަފުއް ޞާލިޙުންގެ ބަސްފުޅުތަކަށް ބަލާލި ކަމުގަ ވިޔަސް މިކަމަށް އެބޭކަލުން އިންޒާރު ދެއްވާފަ މިންވަރު. އާދެ، ޢަލީ ރަޟިޔަﷲ ޢަންހާ ތަޤްވާވެރިކަމަކީ ކޮބާތޯ ސުވާލު ކުރެއްވުމުން އެކަލޭގެފާނު ތަޤްވާވެރިކަމަކީ ކޮބާކަން ބަޔާންކޮށްދެއްވަމުން ވެސް ވިދާޅުވެފަ ވަނީ، التقوى الخوف من الجليل والعمل بالتنزيل والرضا بالقليل والاستعداد ليوم الرحيل. ތަޤްވާވެރިކަމަކީ އެއީ މަތިވެރި ފަރާތަށް ބިރުވެތިވުމާ، ބާވާލެއްވުނު ތަކެއްޗަށް، މާނައަކީ ޤުރުއާނާ ސުންނަތަށް ޢަމަލު ކުރުމާ، والرضا بالقليل، އަދި މަދު އެތިކޮޅަކުން ފުއްދާލުމާ، މަދު އެތިކޮޅެއް ލިބުނު ކަމުގަވިޔަސް އެއަށް ރުހިގެންވުމާ، والاستعداد ليوم الرحيل، އަދި ދޫކޮށް ދާންޖެހޭނެ ދުވަހަށްޓަކާ ތައްޔާރުވުމާ، މާނައަކީ މަރުވާނެ ދުވަހަށްޓަކާ ތައްޔާރުވުމޭ. އެހެންކަމުން ތަޤްވާވެރިކަމުގެ ތެރެއިން ވެސް އެކަލޭގެފާނު ގެންނަވާފަ މިވަނީ މަދު އެތިކޮޅަކުން ފުދިގެން އުޅުން. އާދެ، މިކަން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގިގެން ދާނެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށް ބަލާލި ކަމުގަ ވިޔަސް. އަދި އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ކުރަން ދަސްކޮށްދެއްވާފަވާ ދުޢާގަ ވެސް ވަނީ، وبارك لنا فيما أعطيت. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ ތަކެތީގަ ބަރަކާތްލެއްވުމަށް، ދެއްވާފަވާ ތަކެތި އިތުރުކޮށްދެއްވުމަށް ދުޢާކުރުމުގެ ބަދަލުގަ ކިތަންމެ މަދު އެތިކޮޅެއް ލިބިފަވާ ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ އެއްޗެއްގަ ބަރަކާތްލެއްވުން އެދި އަޅުގަނޑުމެންނަށް ދުޢާކުރުމަށް އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އުނގަންނާދެއްވާފަ މިވަނީ. އާދެ، އަޅުގަނޑުމެންނަށް ދުނިޔެވީ ގޮތުން މުދާ ގިނަކުރުމަށް ދުޢާކުރުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް ލިބިފަވާ މުދަލުގަ، އަޅުގަނޑުމެންނަށް ލިބިފަވާ އެކި އެކި ނިޢުމަތްތަކުގަ ބަރަކާތްލެއްވުން އެދި ދުޢާކުރުން އެއީ މާ އެކަށީގެންވާނެ ދުޢާއެއް. އެ ދުޢާކުރުމުގެ ސަބަބުން ލިބޭނެ ފައިދާ މާ ބޮޑުވާނެކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދިރިއުޅުމަށް ބަލާލި ކަމުގަ ވިޔަސް، އެކަލޭގެފާނު ދިރިއުޅުއްވި، އަޅުގަނޑުމެން ދިވެހި ބަހުން ގަނޑުވަރުކޮޅޭ މި ކިޔަނީ، އެހެނެއްކަމަކު ހަގީގަތުގައި ވަރަށް ކުޑަ ކުޑަ ކޮޓަރިތަކެއް އެއީ. އެކަލޭގެފާނުގެ ލޮބުވެތި އަނބިކަނބަލުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، އެ ކޮޓަރިތަކުގެ ކުޑަކަމުގެ ސަބަބުން އެކަލޭގެފާނު ދަމުނަމާދަށް ހުންނަވާއިރުގަ ސަޖިދަ ޖައްސަވާފި ކަމުގަ ވާ ނަމަ، އެކަމަނާގެ ފައިންޕުޅުގަ އެކަލޭގެފާނުގެ ނިއްކުރިފުޅު ޖެހޭތީވެ، އަތުން އެކަމަނާއަށް އިޝާރާތް ކުރައްވާ، އަތުން އެކަމަނާގެ ފައި އަރިއަކަށް ޖެއްސެވުމަށް ފަހުގަ އެކަލޭގެފާނު ސަޖިދަ ވެސް ޖައްސަވާ ކަމުގަ. އެހާވެސް ކުޑަކުޑަ ކޮޓަރިކޮޅުތަކެއްގަ އެކަލޭގެފާނު ދިރިއުޅުއްވި. އެކަލޭގެފާނުގެ ކޮންމެ އަނބިކަނބަލަކަށް ކޮޓަރިކޮޅެއް ވާއިރުގަ އެއީ އެ ކޮޓަރިތަކުގެ ކުޑަމިން ވާވަރު. އަޅުގަނޑުމެންނަށް މިއަދު މާލޭގެ ކޮޓަރިތައް ކުޑަވީމަ އެ ވާހަކަ އެންމެން ވެސް ދައްކާ އުޅޭ. އާދެ، އެ ކުޑަކުޑަ ކޮޓަރިތަކަށް ވުރެވެސް އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބިންމަތީގަ ހިނގާނެ އެންމެ މާތް އިންސާނާ ދިރިއުޅުއްވި ކޮޓަރިތައް މާ ކުޑަކަން އަޅުގަނޑުމެންނަށް ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ މި ބަސްފުޅުތަކުން ވެސް އެނގެންދާނެ. އެހެނެއްކަމަކު ދުނިޔެވީ ގޮތުން އެކަލޭގެފާނަށް ލިބިފާވާ މުދާ މަދުވުމުންނެއް އެކަލޭގެފާނުގެ ދަރަޖަ އެންމެ ތަންފުކެއްވެސް ދަށަކަށް ނުދޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ޤިޔާމަތާ ހަމަޔަށް ދުނިޔެމަތީގަ ހިނގާނެ އެންމެ މާތް އިންސާނާ ވީއިރުގަ އެއީ އެކަލޭގެފާނުގެ ދިރިއުޅުން ހުރި ގޮތަކީ. އަދި އެ ދިރިއުޅުން ކޮޕީ ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އެއާ އެއްގޮތަށް އުޅެވޭތޯ އަޅުގަނޑުމެން ވެސް މަސައްކަތް ކުރަންވީ. އާދެ، ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ މަދު އެތިކޮޅަކުން ފުއްދާލާން އުޅޭ، ދުނިޔެވީ ކަންކަމުގަ އެއްބަޔަކު އަނެއްބަޔަކާ ވާދަކުރުމުގެ އުސޫލު ދޫކޮށްލާ، އުޚްރަވީ ކަންކަމުގަ އެއްބަޔަކު އަނެއްބަޔަކާ ވާދަކުރާ ބައެއްކަމުގަ ލެއްވުން.